লাখান বাইরে দিতাম না। চুরর লাখান বাইরে যাই না, দরজার সামনে দি তুমি পিছর দরজা দিয়া বাইরে যাইতা না। আশ্চর্য ব্যাপার, আমার বাড়ি, আমার ঘর, আমার সব। তবে আমি সামনে দি বাইরে যাই, পিছে দি বাইরে যাই। তোমার বাড়ি, তোমার ঘর, তোমার সব তোমার নাম। তো তুমি ইবাদি বারাইলা না, ইবাদি বারাইছো কিতার লাগি? তোমারে নু কতদিন কইছি, কুনু দরকার ছাড়া ঘর তনে ফাড়াও মারতায় না। তো তুমি পিছর দরজা দিয়া বারাইছো কিতার লাগি? হ্যাঁ? ও হুনো চাইন বা, আমি বুলে দরকার ছাড়া বাড়িত না। আমি কিতা করতাম? চুড়ি বুনতে বইতাম নি ঘরর মাঝে? হ্যাঁ? এরে, তুমি কিতা মনো করছো? আমি কিচ্ছু বুঝি না। আমি সুমনা, আমি সবতা বুঝি, জানো নি? কিতা বুঝো? তুমি সবতা বুঝো। কিতা বুঝো? অত যাইরা কি বইনর বাড়ি? বইনর বাড়ি যাইতা কি করি তো পিছেদি বার অই গেছো। চুরি করি, লুকাই লুকাই যাইরা কি বইনর বাড়ি? খাসমার ফুড়ি, খাসমির গরু, খাসমি। আমার বইনর বাড়ি আমি যাইতাম না, তে কে যাইতো? আমি বুঝলাম না, তুই আমারে কিতা খালবেড়া কুত্তা মনো করছত নি? হে? বইনর বাড়ি কিতা ভাই ডেইলি ডেইলি যায় কিনি? আমার কিতা মান সম্মান ইজ্জত নাই নি? কিতা তাই কিতা মাতিবি, হে? কিতা? তোমার হায়া শরম আছে না নি? তোমার যদি হায়া শরম থাকতো, তে বইনর বাড়িত হামেশা গেলায় না অনে। আরে, তুমি গতকালকে গেছো না তোমার বইনর বাড়িত? গতকালকে তোমার বইনর বাড়িত তনে গিয়া আইছো না? তে আজকে আবার যাইতা করি চুরি করি বারইছো কিতার লাগি? আমি সবতা বুঝি, বুঝছো নি? কিতা মনো করছো আমি বুঝি না, না নি? ও পাকিস্তান রে, মাথা নষ্ট করি ফালাইছে। ও কথা আনতে তোমারে কিগিয়ে কইছে? কোন লম্পট লম্পট বদমাইশর বদমাইশে কইছে আমি গেছি আমার বইনর বাড়ি? হে? বাক্কা কতদিনর মাঝে আমার বইনর বাড়ি গেছি না বা সোনা। কিতা কইলায়? বাক্কা কতদিনর মাঝে গেছো না? তুমি তো হামেশাউ যাইরায়। তুমি কইরায় বাক্কা কতদিনর মাঝে গেছো না? তুমি যে গতকালকেও গিয়া আইছো, ইটার প্রমাণ কিন্তু আমার কাছে আছে। আল্লাহ মাবুদ, আর প্রমাণ দেওয়া লাগতো নায়, আর প্রমাণ দেওয়া লাগতো নায়। আমি এখন আমার বইনরে যখন বিয়া দিলাইছি, বারবার বইনর বাড়ি যাইনি, মানষে কিতা কইবো? তুমি তো বেহায়া, তোমার তো বেহায়ার চামড়া। তুমি খালি কুকুর কুদে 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 মাতো কোন, ইটা কোন ধরনের স্বভাব? হে? যেটা মানষে দিলে কিতা কইবো? কিতা করতাম? পূজা করতাম নি তোমার? হিদিন গলা শুকুর বউ উঠে কর, তেরার বউয়ে তেরার লগে যখন মাতে, ওলা কুচে কুচে মাতে, কুচে কুচে মাতে, ডুয়ে ডুয়ে মাতে কিতা লাগি? তে কিতা করতাম? তোমার খাসলত ঠিক আছে নি? বইনরে বিয়া দিলাইছি, বইনর বাড়ি বারবার যাইনি, মানষে কিতা কইবো? বইনর একটা মান সম্মান ইজ্জত আছে। তোমার মাথাত কিতা আছে নি? আছে নি তোমার মাথাত? অখান কইয়া কইয়া তা হামেশাউ বইনর বাড়িত যাও। ফোন মারতে মারতে কোনো মাথার মাঝে, মাথা এখন তুমি তোমার বইনর বাড়িত যাইরায় না? দূরে পাগল অইছে রে, বইনর বাড়ি যাইতাম কেনে? ওর আমি যাইমু বাজারো যাইরাম, বাজারো একটা দরকারে যাইরাম, বুঝছো? তো বাজারো যদি একটা দরকারে যাও, তো তুমি ইবাদি না বারো, ইবাদি বারইছো কিতা? আমার ঘর, আমার বাড়ি, বাসি না, আমি পিছেদি বারইবো না, সামনেদি বারইবো না, উপরেদি বারইবো, তা, বা কোনটা দি বারইবো? তুমি ঘরর ভিতরে আমার লগে হুতনো আছলায়, ঘুমাইতায় করি তোমারে অনো হুতাইয়া রাখছি। ঘুম লাগে রে, যা, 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 কইছি, দেখছো না? তে তো তুমি ইবাদি বারইতায়, আমারে লুকাইয়া ইবাদি বারইছো কিতা লাগি? ও বাবা, ইবাদি বারইছি না, কইবা যে দরজা লাগাই থাকো, ঘুমাইছে যে মানুষটা ঘুমাই থাকো। আমি তো তাহলে মরার ঘুম ধরাই। দরজা তো খোলা, দরজা তো খোলা। তো দরজা লাগাইলে কিতার লাগি? আমার বাজারে দরকার যে উফতামিতা করিস না, মিজাজ গরম, গরম। এ রে, তুই তো করে করবায় না। উফতামিতা করিও না, আপনে করইন না জানো উফতামি। আপনে উফতামি করইন না, আপনে করি মাতাইছি কইছো না তোমারে। এ রে, হুনো, তুমি যদি বাজারো যাও তো আমারে কইয়া যাওয়ার কথা, কারণ সব সময় তুমি বাজারো গেলে আমারে কইয়া যাও, আর এখন তুমি বারইয়া আল্লাহ, যাইরায়। তুমি ঘুমো আছলা, আমি কইয়া গেছি না, আমার ক্ষমা করে দে, আমাকে ক্ষমা করে দে। আমি ঘুমো আছলাম না গো খালাসান, আমি ঘুমো আছলাম না, তুমি আমারে চুরি করি বারইয়া যাইরায়। আমার নাম খালাসান নি? সোনার সান, ও সরি, তেরা মিয়া। হাই নাম ধরে বাসে না, কি জাত? দেখরায়নি, খালি যদি তোমার বইনর বাড়িত যাইবা, আর আমি হুনছি তো তোমার আজকে ঢেক ঢুক কাটি আমি রাখি দিমু। আইও তুমি খালি ঘরো মাঝে। নবাব, তাইন নবাব, নবাবর লাখান ঘুমাউক্কা। নবাবর লাখান ঘুমাউক্কা, তাইন হাসন রাজার বংশধর। মাই গো মাই, তাইন আমার বংশর কুন্তা নায়। তাইন হাসন রাজার বংশধর। পারে না নি গিয়া বা সোনা কাম কাজ কুন্তা করতো? না, হে কাম কাজ করতো না। তার চেহারা তো অইছে, চেহারা তো অইছে, লাল চামড়া কালো অইছে। আমার কিতা চামড়া জ্বলে না? আমার চামড়া জ্বলে না? কত সুন্দর বেটা আছলাম বা সোনা। Handsome, smart, smart বেটা আছলাম। ও রইতো গিয়া জমিন টমিন ওটা ধান বান কাটিয়া রুয়াইয়া। আমি কালা, কালা চিকচিকা। আর নাই তো কালা আছলাম। তুমি যে না নবাবর লাখান ঘুমাইছো। মাই ঘুমাইতে ঘুমায়। আর আগর মাইয়া ধান এগিন আবার। আগর মাইয়া ধান এগিন বন্ধ পাইয়া টেপ টেপ পাইয়া একটা একটা অইয়া পড়ে মাটিত পড়ে। খাইবায় নি ইবার? ইবার খাইবায় না তুমি ঘুমাই ঘুমাই রে? খাওয়াইমু তোমারে ইবার বালাইয়া খাওয়াইমু। আমিও বন্ধ যাইতাম না ইবার। আমিও বন্ধ যাইতাম না। চিল্লাইরায় কিতা লাগি? ছোট ভাই ঘুমাইতে চিল্লাও। হে ঘুমা, ঘুম। হে ঘুমাইবার সময় নি অখন। অখন হে ঘুমাইবার সময় নি, তুমি আমার একটা জিনিস কও। তুমি তো হাই দিদি করে মাথা তুলি। পুরা মাথা তুলি দিলা। বন্ধ ধান এগুন পাইক্কা টেপ টেপ পাইয়া একটা একটা অইয়া ধান পড়ের বন্ধ। বুঝছো? তারে আমি বারবার কইছি যে মানুষ চা, মানুষ চাইয়া বন্ধ নিয়া মানুষ খাবে না। হ্যাঁ? এই গেল খুব খেয়াল হতো। ইতা বাইরে এক খানো দে। বুঝছো? এ ওলা নবাব হইছে। তুমি তারে হাই দাও, হাই দিদি মাথা তুলি। আমি হাই দিই, আমি হাই দিতাম তাহলে, হে মুখ কান্তা বন্ধ করো। আগুন মাইয়া কামলা কই থাকি পাইতা? হে অত সহজ নি আগুন মাইয়া কামলা তুকানি, হে? তারপরে তো কালকে ছোট ভাই গেছইন বারইয়া কামলা তুকানি। কালকে বারইয়া গেছে। কামলা তুকানি কালকে বারইয়া গেছে। কালকে কামলা তুকাইয়া আইনা তাই কিতা? খালি কামলা চাইলে অইবো। ধান ইগুন কাটিয়া বাড়িত আনা লাগতো না। ইখানো বন্ধ যে কামলা যে ধান কাটে, তুমি যদি মানুষ কামো লাগাও, ইখানো নিজে উপস্থিত থাকতো। আচ্ছা, আমারে কও চাই, না, এখন চিল্লাইলে কিতা কাম অই যিবো নি? তার সাথে একটু বুঝাইয়া কইতে পারো। আমি হাটে চিল্লাই, আমি শখে চিল্লাই, আমার শখ লাগছে, আমার আনন্দ লাগছে, উল্লাস লাগছে, আমি চিল্লাইতাম না। ও, ঘুম তো উঠ। কিতা বাবা, কিতা শুরু করছো কও চাই? তোমার যন্ত্রণায় ঘুমাইতে পারি না। কও বাড়ি ঘর ছাড়িয়া যাইতাম নি? যাইতাম নি বাড়ি ঘর ছাড়িয়া? বাড়ি ঘর ছাড়িয়া যাইতে? বাড়ি ঘর ছাড়িয়া যাইতে গেলে তো আমার হাতি পড়ছে। ইয়া আল্লাহ। আমারে আদায় দিছে, কোন দিন? কোন বেলা যাইতে বাড়ি ঘর ছাড়িয়া আমারে কইস, আমি তো রিক্সা ভাড়া দিব। বন্ধ করো। রিক্সা একা ছাড়িয়া দিব, হারিয়া যাবি। বাড়ি, হুনিও চাই মা, হুনিও চাই মা। ছোট ভাই, তুমি তার মাত ধরিও না, আমি তারে বুঝাইলাম, মাতিও না। মাতিয়া, তুমি আমারে কও, ক্লিয়ার। তোমারে যে কইলাম, এই পুকুর বন্ধ, ধান, সকলটি পাইকিয়া পরে মা। কান্দা হাতা লইয়া লাগাই দেয়। তুমি তো নবাব দাদা লাখান ঘুমাইছো। আলিয়াম তো লাখান ঘুমাইছো। কিতা লাগি? কিতা কও? আমি কিতা কামলা লাগাইছি না? তুমি কুনু খোঁজ খবর রাখো না। কিতা? তুমি তো খালি চিল্লাইতে পারো। কুনু চিল্লানি ছাড়া কুনু, আমি কামলা অগুন কামো লাগাইয়া থইয়া আইয়া ঘুমাইছি। তুই কামো লাগাইছো কুনু? ধান কাটা। তুই ধান কাটা না কিতা লাগাইছিস? তে তুই ধান কাটা মানুষ তুই কামো লাগাইছো, তে তুই আমার কইতে না। আমি টাকা পয়সা নেবো। হ্যাঁ? তোমারে কইতাম। তোমারে কইতাম। তুমি তো ডিরেকশন দেওয়া ছাড়ি দিবে। ধান অমনে কাটিস না, অমনে কাট, অমনে কাটিস না, অমনে কাট। কামলায় থাকবো নি? তোমার মুখখান বন্ধ করো। কামলায় থাকবো নি কও? তোমার যন্ত্রণায় কামলায় কাম করতে পারি না। আমরা বাড়ি কুনু কামলা রাখতাম পারি না। আচ্ছা, আচ্ছা, আচ্ছা। ও, আমি টিকতাম পারলাম না, আমি তোমার ভাই টিকতাম পারলাম না। ও, আমার ধান, আমার ধান কাটতো। হ্যাঁ? আমি জানি এই ধান কোনে কাটতো। নেরা এখন কাছে বইতে বুড়ি, বুড়ি। ওখন তারা ধান কাটে, দেখো যা কতক্ষণ কাটছে। যাও, না, বন্ধ দাও। ওখন আমি যাইতাম না। ওখন আমি যাইমু পাখানি। আমি বেড়ানি যাইমু। তুমি যে সময় কইতে আসলে আমার সকালে কইলে না। ওখন তুমি আমার কইছো, ওখন আমি যাইতাম না, তুমি যাই। তুমি গিয়া বন্দর আইলো গিয়া বউরি যাও, সাপ্তি খান কইনা। চেহারা উড়াল লাগলে চলতো না। চামড়া সুন্দর আছে, সুন্দর, তার জায়গা তাম। সাপ্তি খান লইয়া যাবে। আমি তোমারে কুনুদিন কইছি না, আমার চামড়া জ্বলি যায়? তুমি তো হামেশা খালি কও, আমি কাম করি না, কাম চামড়া জ্বলি যায়, আমি কাম করি না। আচ্ছা, আচ্ছা, ইমনের বউ তুমি উঠবো। এখান বিচার করো, এখান বিচার করো। আমি কিন্তু আগে লাল টাকা পাসলাম, বুঝছো? এন্ডা শুকলা লাগান আসলাম, সুন্দর আসলাম কিন্তু আমি। হ্যান্ডসাম আসলাম, স্মার্ট আসলাম। আমি তো ওই বন্ধ গিয়া আল ভাইয়া না, তে, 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 কই আল ভাইয়া। দান খাইয়া, আমার কিন্তু চামড়া পুরা কালো হইছে, বুঝছো? আর কি সুন্দরটা আসলা, আমার পান থেকে তো দেখলাম। কিতা, আরে, কিতার লাগি আল হইছে, কেন জানো নি? ফোড়া দিতে না। ফোড়া যাইতে না, ফোড়া বাদে আমার এই কামলাইন্তর লগে কামো যাইতে। এটা তো আর আমার জামাই দুষ না পাইছে। কে? কিতা? আমি ফোড়া দিতাম না। ফোড়া দিতাম না। স্কুলো কিতা? কয় ক্লাস পড়ছো? কিতা লাগি, কিতা লাগি যাইতাম না? এই যে আরাম থেকে মাস্টরে যে মারছিলাম, জালিমে থাকি না, তারে দিছিলাম উল্টা বাড়ি। হ্যাঁ। আমারে যে মারছিল, কিতা লাগি মারছিল? ইয়ে হোক করবা লাগি মারছি। বুঝছো নি মনে হয়? তুমি বুঝছো, তুমি উঠবো, তুমি বুঝবা। আমি কই যাই কিতা? হুনো ভাবি। ভাবি, তাইন কিতার লাগি স্কুল ছাড়ছইন জানো নি? মাইতো নাতে, তাইন স্কুলো গিয়া একটা কবিতা আছে, যে সুন্দর কবিতা, "কুকুর আসিয়া কামড় মারিল মানুষের পায়ে।" তাইন ই কবিতারে স্যারর গেছে গেছইন গিয়া ফররা দিরা তাইন। "কুকুর আসিয়া কামড় মারিল হান্নান স্যারের পায়ে।" আর বাদে স্যারে নানি এমন বাদাম দিছইন, বাদাম খাইয়া স্কুল ছাড়ছইন। ইখান কোন আনে বা? ওই যে রে বা, ইতা পুরানা মাত বাদ দে। কাতাই পুরানা মাত তুকাই তুকাই বা। ইদিন নানি আমি হান্নান স্যারে চাইছিলাম বুঝ দিলাইতাম, বুঝছো নি? হান্নান স্যারে তো কানে কম হুনতা। তো আমি চাইছিলাম যে কইতাম, "কুকুর এসে কামড় মারিল হান্নান স্যারের পা।" স্যারে তো কানে কম হুনইন নানি। ইদিন চাইছিলাম বুঝ দিলাইতাম, ওরা যে হান্নান কইছে, স্যারে তো টের পাইলিছে, হান্নান যে কইছে। ও তো বেটায় আমারে জালিবেত দি মারলো। মারা বাদে আমার রাগ উঠলো নানি, জালিবেত খাই গিয়ে বেটারে বাইরে দিলাম বকটা। ওদিন যে স্কুল ছাড়ছিলাম, আর স্কুলো গেছি উঠছি না, বুঝছো? ছি, ছি, ও আমার শেষ স্কুলো ও বয়স আইয়া ভাইয়ের কাছে হইলাম। আচ্ছা, তুমিও আরে ভাই, তুই এটা লাগিয়ে দিতে মাতস কিতার লাগি রে বাসু? মাততাম না নি তারার সামনে। কিলা তুমি স্কুল পাস করছো, কেন তারা কইতাম না নি? হামেশা, মানে আমি স্কুলো পাস করিয়া আইছি। কিতা পাস করছো? ওই যে, মাতি ভাই। ওই যে, না, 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 না। ওই, ওই, এখন তো উচিত মাতি দিছি বা। ছোট ভাই, মুখ কানটা বন্ধ করো। যা, যা, তাদেরকে চাও দাও, যা, নাস্তা। তুমি মুখ কানটা বন্ধ করো। ভাবি, নাস্তা হয়ে গেছিল। ওই হয়ে গেছে। তে নাস্তা কোনটা দিলা, আমি বন্ধ যাই, নাস্তা লইয়া। আচ্ছা, আচ্ছা, বন্ধ যাওয়ার আগে বাজার আনিয়া দিয়া যাইও। বাজার? বাজার নু আমি পরশু দিন আনলাম বাজার করিয়া। ভাইসাব, দুধ চিনি শেষ হয়ে গেছে। দুধ চিনিও তো আমি পরশু দিন আনলাম, কিন্তু, ও আচ্ছা, বুঝছি, বুঝছি, দুধ চিনি, দুধ চিনি তো শেষ হয়ে যা। দুধ চিনি শেষ হয়ে যা না, ই গরমো গুড়া খানি এখনো নাই। গুড়া খানি এই দুধ চিনি খাই যায়। ই গুড়া খানি এই যতদিন পরা আমরা বাড়ি আওয়া যাওয়া বাদ দিছি না, অতদিন আমরা দুধ চিনি গুড়া খান কে? বুঝলাম না। গুড়া খান কে বা? আর মাতিও না। আর মাতিও না। ওটা মারা খান কে? আখি। আখি, আমি মনে না ভাই দেখতাম, তোমার সম্বন্ধে কইতা দিলা আমি। দেখছো নি? ভাইসাবে কিলা মাতরা? ভাই আইন করে দেন ইলা মাততা নি এখন। আচ্ছা, আমি একটা জিনিস বুঝলাম না। মাততা না তে কিতা কথা কইছে? আমি একটা জিনিস বুঝলাম না। তোমার ভাইসাব হামেশা কিতা দিয়া দেওয়া লাগে? হামেশা কিতা তোমারে দেখা লাগে? তোমার এবারে হায় শরম নাই? তুমি ওলা মাতরায় না। আচ্ছা, আমি কিতা তাইলে কইয়া দেই নি আওয়ার লাগি ডেইলি ডেইলি? তাইন আমারে দেখা দেইন না, আমি কিতা করতাম? তুমি বুঝাইয়া কইতা পারো না, বইনর বাড়িত হামেশা আইন। বুঝাইয়া কইতে আমি কম এখন একজনে না হুনলে আমি কিতা করতাম? অইছে তে ছোট্ট ভাই, তুমি ওদিকে এখন তানোর কথা হুনিয়া এখন বইনর লগে লাগাই দিলায়। বুঝলাম না কিচ্ছু। কিতা লাগাই দিব? কিছু মাতা দরকার আছে। ও ভাই ইমন, কিছু মাতা দরকার আছে ভাই, কিছু যদি মাতো না, ও ভাই ফ্যামিলিত কিন্তু সুখ শান্তি অইতো নায়। আমরার অভাব অনটন জীবনে যাইতো নায় রে ভাই, বুঝছেন? এ যে মাততো না, এমনে মাততো না, হ্যাঁ? ই গুড়া খানির দেখবেন, ইগু আইয়া কিলা খানির বয়স। খানির বইলে দেখতো ই এক সের চাউলর ভাত না খাইয়া উঠে। কিতা শুরু করলে বুঝলাম না, বইনর সামনে ভাইর কথা কই। না, না, মাতিস না ভাই, মাতা দরকার আছে, কিছু শাসন করবা। এল্লা বাস তুমি। অইছে রে ভাই, মুখর কথা বন্ধ কর। আচ্ছা, তুমি কইতে পারো, বুঝাইয়া কইতে পারো, আমি সাহায্য না। আচ্ছা, তুমি ইতা কিতা মাতো? সকলর লগে তুমিও তাল মিলাইয়া, তুমি তো জানো আমার ভাই সহজ সরল, বুঝাই কুনু লাভ অইতো না। আমার লাগি তানোর মায়া বেশি, তাইন আইবাও। কিতা কইলে? তোমার ভাই যে সহজ সরল, তাইন মামলতি, তাইন মতলবর খান চিনইন। ইমন, তুমি কিতা আর আমি রাজ্য লগে কিতা তাল মিলাইতাম? আমি বারোইয়া গেলে না, সকল মানষে এক কথা কয়, হামেশা কিতার লাগি তোমার সঙ্গে তোমার। ওই, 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 রাস্তাঘাটে মানষে শরম দেয়, রাস্তাঘাটে কিন্তু ওই মানষে শরম। খুব শরম লাগে ভাই। আর নাস্তা দেবো, ভাই। আর বাবা, নাস্তা, নাস্তা দিয়ে দিতাম। ইজ্জত তো এরকম, এরকম। যা, যা, ইমনরে গিয়া তুমি নাস্তা দেও, যাও। আর মাতিও না তুমি। বলবো, যা তো নাস্তা লইয়া। দুধ চিনি আমি আনতে বাজার করি, আমি যাই দুধ চিনি আনা। দুধ চিনি আমি বাজার যাই দিতা খাম। তুমিও দেখো ওরে, ওরে ফুলাই গেলে, ফুলাই গিয়া লই গিয়া। কোনটা বুঝলাম না। উচিত মাতলে, উচিত মাতো বা। অন্য দিকে উচিত মাততায় না। উচিত মাতলে তোমারে খান্দো উড়িয়া দেবে। ও তারা ভাই, কই যাই না কিনি বনির বাড়ি? তুমি কবে যাই রে বাজি? হয়, হয়। এ রে, ও তো যাও, ওই যে আমার খালা বকরি একটা। দুই বাচ্চা না, এক বাচ্চা মরি গেল নি। এ বাচ্চা লইয়া মায়ের ডেন্ডু রাখার। বুঝছো নি? তুই গায়ে ভাই রে ভাই। তেরা ভাই, তেরা ভাই, মিছা মাতা আরম্ভ করি দিলায়। তুমি যে সুমির বাড়ি যাই, এইখান কিতা আমরা জানি না নি মনে করো? আমি একটা জিনিস বুঝলাম না রে বা। ইগু তো আমার বইন। আমার বইনর বাড়ি যে আমি একবার যাই না, 100 বার যাই না, 1000 বার যাই না, 1 কোটি বার যাই। তুমরা কুনু সমস্যা আছে? তুমরা আলা ফালার কুনু সমস্যা আছে নি? খালি টুকু টুকু করিয়া তুমরা থাকো কেনে রে বা? কারণটা কিতা রে? বাবা, অত যদি হুয়াগ নাই নি তোমার বইনর লাগি, তে বইনরে বিয়া দিলায় কেনে? কিওর হুয়াগ বা? ছোট মিয়া ভাই এদিন কালো কিতা কইলা, ইখান মনো নাই নি, ভুলি গেছো নি? কিতা কইছইন? আমি খাওয়াত যাই। খাওয়াত যাই গো, আমি খাওয়াত যাই। দেখো চাই না বল। কিতা কইছইন? ছোট মিয়া কিতা কইছইন? কিতা কইছইন? বুঝাই কও, কিতা কইছইন? কিতা আর কইতা বা? তুমি তোমার বইনর বাড়ি হামেশা যাওগি, গিয়া তাইর সুখ শান্তি নষ্ট কররায়। ও একটা মাতর নমুনা ফুলানি বা। জানটায় কয় কিতা? আমি আমার বইনর সুখ শান্তি নষ্ট করমু? ওটা কথা কইরায় নি তুমরা? আমি তো আমার মায়ায় যাইবে। বইনর মায়ায় যায়, ভাই বইনর গেছে কিতা লাগি যায়, বইন ভাইর গেছে কিতা লাগি যায়, মায়ায় তো আয়, হ্যাঁ? আমি তো মায়া লাগি যাই রে বাবা ভাই। বাবা, তুমি বুলে তারার বাড়িত গিয়া নাই নি, এক সদস্য অই গেছো, খাইতে বইতে সব সময় তুমি বুলে বাগ পাতাও। ইখান কে কইছইন? ছোট মিয়ায়। তালে করে ভাই, এ তো তালে করে ভাই লোকের ঢং করবো না নি, বাপ যায়। এ? ঢং করইন নি? তারা, আচ্ছা, সামনে পড়ি গেলে চায়ে ফুটা দিলে খাইবায় না কিলা? কছাইন, কেউ কেউরে আনা থইয়া খাইলায় নি? খাইতায়? না, না, মেহমান বাড়ি কেউ গেলে অখন কেউরে থইয়া কেউ খাইলায় নি? ইখান তো তুমি বুঝতায় রে বা তেরা ভাই। বুঝলাম না রে, তুমরা অউ কাঞ্চি মারি কথা কও, খালি কাঞ্চি মারি কথা কবে। কাঞ্চি মারি নায় রে বা ভাই, তুমি হামেশা তারার বাড়িত যাওগি, একজন যুদি একজনর সামনে যায়, তে থইয়া খাইলায় নি? তুমারে তো না পারিয়া তারা দেয় বা। আচ্ছা রে কছাইন, আমি আমার বইনর বাড়িত গিয়া যুদি খাই আর না খাই আর গাঞ্জিয়া যুদি খাই, তুমরার কুনু সমস্যা আছে নি? তুমরা ফুই ফুই করি তুমরা খালি হিসাব লও আর অত তুকা গুতা লাগি, হে? আমার বইনে যুদি আমারে না করে আর যাইতাম না, বস শেষ। বুঝছি রে বো। তুমার গন্ডারর চামড়া নাই নি? কুন্তা লাগতো নায় তুমার গাত। আমার কিতার চামড়া কইলো? গন্ডারর চামড়া কইছে। কে কইছে? তো সবুজে কইছে। তুই না মুখস্থ করি যাচ্ছে নি কাপ। দেখ, আমার গন্ডারর চামড়া দেখ। হ্যাঁ? না, বা। আমার গন্ডারর চামড়া। আমার কইবি, আমার গন্ডারর চামড়া, চামড়া তো নরম। নয়ন মেলে চাইল না, আসি বলে গেল গো বন্ধু আইল না, আসি বলে গেল। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। রজব আলী চাচা, জি। শরীর খান ভালা আছে নি আপনার? ও, ও বাবাজি, ভালা। তুমারে দেখি আমার জীবন ধন্য অই গেছে। বাজারো যাইতাম, সারা যাইতাম না। আইজ বাজার বাদ দিলাম, বুঝছো নি? চাচা, তুমারে আমি দুখ কইতাম না, তুমি আমারে দুখ কইতায় না, জ্বালা কইতাম না, যন্ত্রণা কইতাম, চিন্তা করি পাই না। ও বাবা। আমার ব্রেইনে কাম করে না, আমার মাথা নষ্ট অই গেছে। আমি যাইতাম একজন একটা উত্তরগাঁও, বুঝছো নি? কিতা কইতা একটু তাড়াতাড়ি কইলে ভাই, দেখো না, একটা জুড়া লাগালির কাম আমার। উত্তরগাঁও যাইবায় নি রে বাবা। আগে আমারে একটা ফর্মুলা দেও। তুমি তো বিয়া শাদি লাগাও, ঠিক আছে? বিয়া আনিয়া দেও। বিয়া রিটার্ন দেওয়ার কুনু সিস্টেম আছে নি তোমার কাছে? আল্লাহ। বিয়া রিটার্ন কার দিতায় বা, আমারে কুল্লু ভাঙ্গিয়া কও। ভাঙ্গিয়া কইতাম। অয়। অউ যে তুমি আপন জাল, তেরা মিয়ার বইন, আমার ঘরো আইনা দিছলায়, আমার ভাই ইমনর গেছে। অয়। বিয়া দিছলায় যে। অউ মালটা আমি আবার বেক রিটার্ন দিলাইতাম আর কি, যেখান তো আনছিলাম, অনো নিয়া আবার তো রাখতাম। ও ভাই, ওই যে কথা খান্তা তুমি কইলা, বুঝছো নি? ওই। দলার উপরে কালা উঠি গেলে ফিরত দেওয়া যায় না, বুঝছো নি? ই কুলু আমার গেছে নাই, অন্য কেউ তুমি দেখতায় পারো, দিছি, এর লাগি আমি অপরাধ করছি না। কিতা কইরা, বুঝছো নি? ও বাবা, তুমারে জিকানির কারণ অইলো রে বাবা, তুমি তো বিয়া লাগাইয়া দেও। ওই। ও দেখলাম যে তুমার গেছে বিয়া ভাঙ্গার কুনু আইন আছে নি, বুঝছো নি? যদি ইলা একটা আইন বার করা যায় না নি, ইলা একটা সিস্টেম বার করা যায় না নি? ও বা, তেরা মিয়ার বইন ইগু তো আমিও তুমার ভাইর গেছে আইনা দিছলাম বিয়া মাতিয়া। অখন কথা অইছে ফিরত যে কও দিলাইতায়, কারণ কিতা আমি বুঝছি না, বুঝাই একটু কইবায় নি। কারণ তুমারে কইতাম না নি, কারণ কতটা রে বাবা তুমারে বুঝাইয়া কই নি? কারণ তো এক দুইটা নায়, 100 কারণ। ও বা, তেরা মিয়ার বইন সুমি তো কত বালা, আমি তো ইনো কুনু সমস্যা দেখি না, অখন সমস্যা কিতা অখান তো আমারে ভাঙ্গিয়া কইবায় নি। কিতা আর ভাঙ্গিয়া কইতাম রে বা চাচা? সমস্যা তো তেরা মিয়ার বইনর নায়, সমস্যা তো অইলো তেরা মিয়া। তেরা মিয়ায় আমরার আস্তা পুরাটা সংসার জ্বালাইলা, জ্বালাইয়া আবার আগুন করিলা, ছারখার ছালি করিলা রে আইয়া। কিতা বা, তেরা মিয়া কিতা তুমার তানর বাড়িত আওয়া যাওয়া এবো বাদ দিছে না নি? ইয়া আল্লাহ বাবু, তুমারে কিলা বুঝাইতাম রে বা চাচা আমি? আমি তুমারে বুঝাইতাম পারি। খোদার 30টা দিন, 30 দিনে তো এক মাস। ওই, ওই। খোদার পুরা 30টা দিন, 29 দিন অইতো না। আচ্ছা। পুরা 30 দিন, বুঝছো? খানিত বইলায় তেরা মিয়া উপস্থিত। আচ্ছা। চা খানিত বইলায় তেরা মিয়া উপস্থিত। সকালে দাঁত ঘষাইরায় তুমি। আচ্ছা, আচ্ছা। গুল লইয়া দাঁত ঘষাই ঘষাই বারাইয়া কুল্লি করতায় দেখো তেরা মিয়া আগেদি উপস্থিত। বুঝছো? ইয়া আল্লাহ। এমন এক সমস্যার মাঝে পড়ছি রে, তারে লইয়া না। তারে লইয়া আমি আর পারছি না। মেহমান মুসাফির বালা একজন বাড়িত আইলো। আইলো। আটে সাইডে মেহমান আয় নাই, তুমার বাড়িত আয় নাই। আয় তো। মেহমানর উছিলায় বালা তুমি মুরুগ একটা হুরু মুরু জবো করছো। আচ্ছা। ইগুত আইয়া হে বাগা ফাতাইলি। অখন তুমি তার প্লেটও দিতায় না, মেহমানর প্লেটও দিতায়। বুঝছো? তার যন্ত্রণায় আমরা বালা বুরা খানিও ছাড়ি দিছি। ইয়া। বালা বুরা খাইতা পারাম না। বুঝছো? অলা একটা সমস্যার মাঝে আছি। তুমি দেখো না, কুনুটা একটা কল কৌশল করিয়া অগুতার বইনরে ফিরত দেওয়া যায় নি, বুঝছো নি? আর আমার ভাইগুতারে আমি আরোখান বিয়া করাই দিমু নে কুনান দেখি। ও ভাই, তেরা মিয়ারে না নি, তুমি একটু বুঝাইয়া কইলে, হে এমনেও আইতো নায়, তুমি বুঝাইয়া একটু কইলে। কিতা কইলে? তেরা মিয়ারে আমি বুঝাইতাম, না নি? আমি বুঝাইতাম তেরা মিয়া। তেরা মিয়ারে আমি বুঝাইতে বুঝাইতে পুরা হেরান। আমি হেরান অই গেছি। তেরা মিয়ারে যতদিন বুঝাইছি, অত চুলও আমার মাথাত নাই, বুঝছো নি? এর চাইতে মনো কইলা পশু পঙ্খিরে যদি বুঝাই না নি, ফুস মানিলিবো, আমার কথা হুনবো। অইলে তেরা মিয়া বুঝে না, হো আবার ঘুরি ফিরি আবার আইও। অইছে রে বাবা, আমি নাইলে তেরা মিয়ারে একটু তা বুঝাইয়া কইমু নে, তো আর আইতো নায়। এরে হুনো, তুমি তারে বুঝাইবা কইরায় না নি? তুমি তারে অখানটা বুঝাইয়া কও। তারে যদি বুঝাইয়া যদি হে যদি আমার বাড়ি যদি ছাড়ে না নি, তে তুমি একটা পরামর্শ বার করো, তার বইনরে কিলা রিটার্ন দিতাম। অখানটা তুমি তারে জানাইয়া দিও। হে যদি আমার বাড়িত আওয়া যাওয়া বাদ দেয় না, তার বইন রিটার্ন দিলাইমু, অখানটা তারে কইও তুমি, জানাইয়া দিও। ও বা, তেরা মিয়ার দুষর কারণে তেরা মিয়ার বইন কইরা রিটার্ন দিলাইতা। তেরা মিয়ার বইন তো রে বাবা বালা। হায় রে বাবা, বইন বালা এর লাগি তো বইনরে রিটার্ন দিরাম না। আর নাইলে তো কুন দিন রিটার্ন দিয়ারলাম নে। আমি যে বেটা, ছোট মিয়া যে বেটা নায়। বুঝছি। আমার ভাইরে তুকাইলাম না নি। ইমন রে যারাও তুকাইলাম না নি। আমি রিক্সা খান নাই না, রিক্সা তুইলা তারে কুন তান বাবার বাড়ি পাঠাই। বুঝছি। একমাত্র তো ফুরিগুতা বালা। ওই। মানুষ বালা উঠে, দুষ তো তার। এ আরামজাদা এমন এক বাটায় গিয়া বইবো না। তুমি তারে থইয়া উঠিয়াও যাইতে পারতায়। মেহমান দুইজন আইলে খানির আগে দিহি। বুঝছো? কিতা কইতাম রে বা চাচা? চাচা, তুমারে আমি বুঝাইয়া কইতাম। বুঝছো? তুমি অখানতা যেলা পারো একটা লাইন লাগাও। আচ্ছা, আমি কইমু রে, বুঝছো নি? অখন আমিও যাইতাম, বাদে আমার জুড়া লাগানির কাম, আমি জুড়া লাগাই। বিয়া লামাই। খালি তো বিয়া লামাইরায় রে বাবা। বুঝছো? বিয়া লামাইয়া তো কুনতা করতে পারায়। কেন, আমি কিতা খালি দুনু সুনু কইরা, দুনু সুনু কইরা তুমি। ও বেটা, ওই যে এখান কথা তুমি কইলা, দুনু সুনু। হ্যাঁ। তেরা মিয়া যদি মনো করো কার্যকলাপ বাদ অইয়া থাকে, ও তো খাওয়া লাগিও তুমার বাড়িত, আর তো কুনতা লাগি নায়। বইন দেখা। আচ্ছা, বুঝাই বাবা, যাও, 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 যাও। বইনর তো কুনু দোষ নাই, খালি মোর জুড়া লাগানি দোষ। এরে, এরে, ও, উইন্ডা যাও, ও বেটা। তেরা মিয়া যদি আমার ভাইর সম্বন্ধে কইতো, ইমনর যদি সম্বন্ধে কইতো না, তে কুন দিন তারে জানি আমার বাড়িত আমি চেঁচে ফেললাম। না, এটা ঠিক আছে। চেঁচে নাই, তারে উচমানিত পাঠাইলাম না, চাচা। উচমাইনেও তারে গছলো না রে। তারে ঢাকা মেডিকেল পাঠাতে হলো। বুঝছি, বুঝছি। আমি তো ছোট মিয়া জানো না নি? সব তার ভালো তো তোমার তালাই করো ভাই। ওই, ওই, তারে কুন দিন আমি উচমানিত পাঠাইলাম। আচ্ছা, যাও, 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 চাচা, ঠিক আছে। এরে, এরে, চাচা, চাচা, হুনো, হুনো। ইয়া আল্লাহ। ও বাবা, ইনো মানষে আমার বাড়ছাই রে। ওই, তুমি বিয়া লামাইবে রে, বিয়া লামাই কুনু খান্তা লাগতে পারছ না। ও, আরা জীবন ধরে আমি হুরু থাকতে মাত্র দেখলাম তুমি খালি বিয়া লামাই। বুঝছো? এগু ফ্যামিলি সুখ নাই, শান্তি নাই। কওনু তুমি কইলা, হ্যাঁ? তেরার বইনরে যে আমি আইনা দিছি, ইগু বালা, ভাই ওগু বালা। তাইলে আমার দোষ কিতা? তুমি তারে সাবধান করি দিও। তুমি তারে সাবধান করি দিও। আর দুদিন আই তারে দেখমু, তে তারে আমি চেঁচে ফেলবো। আচ্ছা। তারে চেঁচে ফেলবো, আচ্ছা, কইও। ঠিক আছে রে। উসমানীত পাঠাইবো, আচ্ছা উসমানীত। রে বা, আচ্ছা, আচ্ছা। ঢাকা মেডিকেল, আচ্ছা। ঢাকা মেডিকেল তাকে যেতে হবে। বুঝছো? এ আরামজাদা। আমার বাড়ি খাইবার লাগি ওই জায়গায়, চাচা। গেছো গিরি বেটা, গেছে কি আরাম। ও বইন, মানষর বাইর দেখে তো বুঝা যায় না, ভিতর কিতা। বইন, তুই সুখে আছস নি, শান্তিতে আছস নি? ভাই, তোমারে আমি 100 দিন না করছি, আমারে লইয়া তুমি অত টেনশন করিও না। আর আমারে দেখতে কিতা তোমার মনে হয় না আমি অসুখী আছি, আল্লায় আমারে খুব সুখে রাখছে। আমি না কইলাম, মানষে তো বাইরে থেকে ভিতরে খবর কওয়া যায় না। ভাই, যদি সুখে থাকস, আল্লাহ তো বড় শুকরিয়া দেবেন, বুঝছত নি? ভাই, তুমি আমার লগে অতটা টেনশন করিও না, এমনিও তোমার শরীরের অবস্থা ভালো না। আর ও বা তানভীর ঘরর ভাই, কালকে নু বইনরে আইয়া দেখিয়া গেলায়, তাইলে আজকে আবার কষ্ট করি আইলা কেনে? না রে বইন, আসলে যে খাই লাইছি তো, এক সেকেন্ডও মানুষর বাঁচার ভরসা থাকে না। না, না, তোমার হায়াতি আছে, তোমারে আল্লায় হায়াতি দেউক্কা ভাই, আমি দোয়া করি। বাঁচো, বাঁচো, আল্লায় হায়াতি দেউক্কা, তুমি বাঁচো। না, আমার তানভীর ভাই যে তোমার তাজা, মরার কোনো কথা নাই। বাটে মাতরায় গো বইন, মানষর হায়াত মউতর কথা কইতে পারে নি? দুম দুম অইয়া পড়িয়া মানুষ মররা চাইরো বায়দি। কাইলকে দেখছি বইনরে, আজকে দেখাত আইলাম আবার। ওই, ওই, ইখান হাছা কথা কইছো রে ভাই। মানুষ দুম দুমাইয়া পড়িয়া মরিছি না। এক সেকেন্ডর ভরসা নাই। ওই আজরাইল আলাইহিস সালামে তোমারে কেনে রে ভাই দিয়া কইন না, ও জিনিসটা চিন্তা করি পারি না। তোমারে যে কিতা মনে করছইন। ও দেখো, তালাই করে ভাই, ফুরুত আতে মানতে কি আপনে ওই ইয়ার্কি ঢং মারি মারি আইরা। আইজ তো ইয়ার্কি ঢং কররা, বুঝছইন নি? আচ্ছা, আপনার শরীর তো ভালা আছে নি? ওই আমার শরীর ভালা আছে ভাই। আমি আলহামদুলিল্লাহ, আল্লায় রাখছইন ভালা। ওই যে তোমার কিতা চাবানি, হামড়ানি, বাত বেদনা, ইতা বেমার নাই নি তোমার? আটকিবার মতো কোনো বেমার নাই নি তোমার? অইছে তে, আর শরম দিও না। না, না, জিকাইলাম, তার কিতা ডায়াবেটিক্স টাইবেটিক্স, ইতা কোনটা তো রোগ নাই নি? বন্ধ কর। ভাইসাব, আপনে ইতা কিতা মাতরা, হে? আমার জোয়ান ডাকর ভাই, তানর কেনে ডায়াবেটিক্স অইতো, তানর কেনে চাবানি কামড়ানি অইতো, ইতা কিতা মাতরা আপনে? ভাই, ইতা তুমি কানো লইও না। আচ্ছা, আও, তোমার নাস্তা রেডি করি দিলাই, আমি খাইলিবায়। ইয়া মাবুদ, অখন নাস্তা খাইতাম কিতা রে? আইছি যখন একটু ভাই ভাবির লগে একটু মাতি না। আর ইতা তুমি কানো লইও না, তারা কত দাও মাতবা। মাততা তো, সমস্যা কিতা? ইখানো ঢং করতা তালই ঘরর ভাইর লগে। না, না, তালই ঘরর ভাই লাগতো কেনে, তালই ঘরর ভাই তো হাল চামড়া অন্দা ফালাই দিছে। ইতা তো অইলো কেনে, তোমার বন্ডারও চামড়া, গুইনর যে চামড়া, ওলা চামড়া অইলো তালই ঘরর ভাই। বন্ধ করো তে, বুঝলাম না, তোমার একটা ফাইল অইছে, লগ ছাড়ো না। না, না, মাততা তো। ওই তালই ঘরর ভাই, তালই ঘরর ভাই, ঢং করতা, তাই মাততা, দেখে মাততা। ওই, ওই, তালই ঘরর ভাই তো চামড়া অন্দা হাল অইতা বাড়িত তুই আইতো। মজার না, মজার মানুষ। চুলবি দিকা বই লাগতো না। ভাই, আও, আমার রুমো আও, গিয়া বইয়া মাতো। ও তো, তোর কিছু খানি আর না, অনো আনিলা। ওই, অনো আনিলা, অনো বাটি আছে, দেখাই। ওই, ওই, ইমনে তো দুধ চিনি আনছে না নি। বেশ করে দুধ দিয়া চা আইনা তো তালই ঘরর ভাই বড় হয়ে কাপটি খাইব নে। ভাত খাইয়া যাই ভাই। ইয়া, চা ভাত তো এর লগে আইতা পারতাম না। আগে চা আনিলা। আগে, ওই, ভাই, সেটা কিতা খাই? দুধ চা খাই না, আমি চা খাই না রে ভাই। আমি তোমার যন্ত্রণায় না নি, চা খানি বাদ দিলাইছি। ও আচ্ছা, তালই ঘরর ভাই মনে হয় চা খাওয়া বাদ দিলাইছো, ও গ্যাস্ট্রিকে সাতায় না নি, আমার সাতাই তো বুঝছো না নি, খাই এরপরে কোনো দুধ দিয়ে খাই। না, না, ই খাইতায়, ই খাইতায় ঠিক আছে, মাগনা পাইলে সাতায় না, মাগনা পাইলে যা পারো তা খাইতায়। জি ভাই সাহেব, আপনারা চা ভালা হয়, কোনো দুধ দিয়ে সাহায্য করেন, ভালা লাগে। এ তোর ভাবি না নি, লাল চা একটু ভালা করে দিতে পারে না, মাই নই, বুঝছো না নি? কইলাম মুখটা বন্ধ করতায়, মুখও বন্ধ করায় না, ফের ফের করায়, ইতা কিতা? আমার রুমো আও, কয়বার কইতাম? কবার কইছো তোমার তো শুনে। এখানে মৌজে মাতরা তুই দে। না, অত মৌজে মাতার দরকার নাই, আমার ভালা লাগে না ইতা মাত হুনতে আর। তাই বাড়ি তো কট কট কেটে দেয় মাততো আগে, আগে বুঝছো না নি? ভালা লাগে না বুঝে তাই মাত। আর কিছু? ওই, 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 আনো, আনতায় না কেন, কোনো নাস্তা বাস্তা আনো, একবারে ভাত উত খাওয়াইয়া দিও, নো? ইয়ে যাচ্ছি, ই মনে করছিলাম কুয়েল পাখি আনছি। কুয়েল পাখি এনে বুনছে দেনে। ওটা বুনা দি খাওয়াই হইয়া দিয়ে, ভালোই করে ভাই। বুঝলাম না, হে, কিতা শুরু করছো? কোন সময় ধরি দেখ আমি এক কথার মধ্যে খালি লাগি থাকো অফিসে দে। কেনে কল লাগি রইছে তারা? আও তুমি আমার লগে, ঘরো আটো। তারা ভাই বোনে বইয়া মাতউক। উচিত, উচিত মাতিলাম। উচিত মাতি, মাতি দিয়ে লাগে তোমার উচিত তো রইছে, নাই? উচিত তো মাতাম না আমি। দেখো আমার খারাপ লাগে, আইও, আমরা যাই। উঠো তে, উঠো। I, I. পয়সা বই না। না, না। তুমি যাও। ও বইন, খালি ভাইর লগে গফ করলে অইবো নি, ভাইরে নাস্তা উস্তা আনিয়া দেও। ইয়া, ইয়া যাও, তো ভাইয়া, বই না, ভাইয়া গফ করো, গফ করো। তুমি আইনা দেও নাস্তা। তুমি অবসর লইয়া কিতা করতায়? তুমি আইনা নাস্তা উস্তা দেও, ভাত উত একবারে খাওয়াইয়া দেও। ভাত খাওয়াইতাম না, নাস্তা উস্তা দেও। না, না, ভাত খাইয়া দিবি ভাই, ভাত খাইয়া দিবি। আচ্ছা, চল। আচ্ছা। আরে মায়া, দুনিয়ার মায়া দেখা নি। তাহলে করে ভাই, তুমি বুঝতায় কোনদিন ভাই? তুমি বুঝতায় কোনদিন আমার কান্দা তুমি কও? কিতা বুঝতাম? তারা যে তোমার অতটা মাতে তোমারে লইয়া, তোমারে লইয়া তারা খিজালতি করে। তুমি তা বুঝরায় না? খিজালতি? খিজালতি করে না তারা তোমার? আরে পাগল, বইন আমার। খিজালতি করতো কোনদিন? কত সুন্দর আশিক খুশি তো একটা মানুষ মাতিয়া গেল। তুই কোনো সিধা রইলে রে আমি সিধা? হ্যাঁ? আমি সিধা না, তুমি সিধা, হি? তোমারে লইয়া মানষে মজা লর, তোমারে ছোট করর, তোমারে অপমান করর, তুমি কিচ্ছু বুঝরায় না। তুমি কি সুন্দর তারার লগে আসি আসি মাতরায়, কিতা? আমার খারাপ লাগে না? ধুর, ধুর, বোকা কোনানো, আস্তা একটা বোকা। যা, কি আছে কিছু? হ্যাঁ? তো, এই, মানষে ঢং করি মাতে, তালে করো ভাই, তালে ইটা ঢং না। এ, সবুজ নুর ইসলাম, তোরা কই যাইতায়? যাইতাম আমরা বাজারেদি, কুনতা কইতায় নি? ওই কইতাম কিতা রে ভাই, আমি এমন একটা সমস্যার মাঝে পড়ছি না, কেউরে কইতামও পারলাম না, সইতামও পারলাম না, বুঝছো নি? এমন এক সমস্যা, সমস্যা অইলো যে তেরা মিয়া। আচ্ছা। তেরা মিয়ার বইনে তো বিয়া করাইছে আমার ভাই ইমনরে। ওই। এই মহিলারে আমি চাইছিলাম রিটার্ন দিলাইতাম, ফিরত দিলাইতাম, কইন্যা নিয়া আবার বাপর বাড়ি, বুঝছো নি? কেনে ছোট ভাই? কেনে আবার জিকাই রে? তেরা মিয়া, তেরা মিয়ার যন্ত্রণা। তেরা মিয়ার যন্ত্রণায় আমি চাইছিলাম ওগুরে নিয়া রিটার্ন দিলাইতাম। দিতাম পারলাম না একমাত্র আমার ভাই ইমন বলে। কেনে? আমার ভাই ইমন তো অইলো গিয়া মেইন যন্ত্রণা অয়। হে বুলে তেরা মিয়ার বইনরে পিয়ার করে। ভালো জিনিস। ভালোবাসে। ভালো জিনিস। এমন এক বিয়া তাইন করছে, বউ ছাড়তা পারে না। আমার কথা হে হুনেরও না। আর নাই তো তেরা মিয়ার বইনরে চাইছিলাম ফিরত দিলাইতাম, বুঝছো? ই কিতা কও বা? জামাই বউর মাঝে তো পিয়ার মহব্বত থাকতো, একজন আরজনরে ভালোবাসতো। ইগুর লাগি তুমি আবার ফিরত দিলাইতায় কেনে? ই চিন্তা তো মাথা তনে বাদ দিলাইছি রে। ই চিন্তা তো এখন মাথা তনে হরাই দিছি। ই বেটিগুরে যুদি এখন ফিরত দিতাম অই, তে তো কাবিনর টেকা পয়সা কততা নানান যায় ঝামেলা টেকা পয়সা খরচ অইবো ফিরত দেওয়ার। হ্যাঁ? 2 নম্বর অইলো গিয়া রে ভাই, ইগু যে সময় অইযিবো একলা, ইগুরে বিয়াখান করাই লাগবো, আরো টেকা পয়সার যন্ত্রণা। এখন ই সিদ্ধান্ত বদলাইয়া আরো সিদ্ধান্ত নিছি। সিদ্ধান্ত? কিতা সিদ্ধান্ত নিছো বা অখন? কও চাইন। অখন সিদ্ধান্ত নিছি কিতা দাদাই? অখন সিদ্ধান্ত নিছি, তুমরা দিওগে তেরা মিয়া টেং ভাঙতায় ভাই। তেরা মিয়া টেং কানাইনতা যুদি দিওখান টেং ভাঙ্গিয়া যুদি তুমরা যুদি উসমানিত রাখতায় পারো, উসমানিত যুদি তারে 6 মাস রাখতায় পারো না নি, তে মনে করলাম 6টা মাস আমার ফ্যামিলি শান্তিতে থাকলো। পারবায় নি তুমরা তার টেং কানাইন ভাঙতায়? না রে বা ভাই, ইতা আমরা পারতাম না। অত বড় বেটারে আমরা মারমু কিলা? ইতা কিতা? পারতায় না তুমরা? না রে বাবা। এই, তে একটা কাম করো না কেনে রে বাবা। তুমরা দিওগুরে আমি 200 টেকা দিমু, বুঝছো? তুমরা আমারে দুগু মানুষ দেও, দুগু মানুষ দেও, এমন একটা বাদাম দিতো না তেরা মিয়ারে নানি, হি? তেরা মিয়ারে চেষ্তে চেষ্তে উসমানিত পাঠাই। দুগু মানুষ আমারে দেও, তুমরা বারাটি গুন্ডা। ইতা পারে না রে বাবা, ইতা পারে না। যততার পরেও তুমার তালইর ঘরর ভাই, তুমি কইরায় মারিলতায়, তুমার বাড়িত যায় রে বা বইনর মায়ায়, অউ বইনর লাগি তো তুমার বাড়িত যায় রে বা ছোট ভাই। হায় রে ভাই, নুর ইসলাম, তোরে তো আমি বুঝাইতাম পারলাম না। আমি তো আমার জানর জ্বালায় কইরাম রে, আমি তারে কিতা ইচ্ছা করি মারতাম চাইরাম? আমি তো আমার জানর জ্বালায় চাইরাম তারে মারতাম, বুঝো না কেনে? আমার জানর উপরেদি ছুটছে, বুঝছো নি? আমার গেছে লাগে তারে কষ্টে আমি মাইরিয়া তার ঠেং ঠুং ভাঙ্গিয়া ঘরো বওয়াইয়া থইলে না নি, আমার ফ্যামিলিত সুখ শান্তি আইবো। আর নাইলে আমার ফ্যামিলিত সুখ শান্তি আইতো নায় রে ভাই। আচ্ছা। দেখো রে বা, বুঝাইয়া দেখো, কিচ্ছু করতায় পারো নি। তারে নি বুঝাইতাম? হয়, হয়। তারে বুঝাইতে বুঝাইতে আমি হেরান। আমার মাথার চুল উল পাকি যার তেরা মিয়ারে বুঝাইতে বুঝাইতে। আচ্ছা, তে আমরা যুদি তেরা ভাইরে পাই, আমরা দরকার লাগে বুঝাইয়া কইমু নে, মাইর ডাঙ্গার দরকার নাই রে বাবা, যততার পরেও তো তুমার তালইর ঘরর ভাই, বইনর লাগি যা, নাইলে তো গেলো না তুমার বাড়িত। কিতা কইলা? তুমরা দিওগে বুঝাইবা? হয়, হয়। তেরা মিয়ারে? হয়। আমার লাখান ব্যক্তি তেরা মিয়ারে বুঝাইয়া পারছে না, তুমরা দিওগে তারে বুঝাইয়া পারিবা না। নানি? এ জানো নি কোন কোয়ালিটির মানুষ? তার আতর পিটা খাইবা তুমরা দিওগে। এর বাদে এ তুমরার বুঝ মানতো না, বুঝছো? তারে তুমরার বাবায়ও বুঝাইয়া পারে। আমি পারছি না, তখন আমি নিজে ফেল। আচ্ছা রে ভাই, অত মাথা গরম করিও না, নিজর মানুষ। কত বড় শাইটা তুমি চিন্তা করি দেখছো, কত বড় শাইটা। বারবার কইলাম, বারবার কইলাম, এই, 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 মারিস না, মারিস না। এরপরে এক বাড়ি মারিল, মাথা কান্তা ফাটাই ফালাইল। চিন্তা করছো কত বড় গুলাম গর্দিশ কুনানো। কিতা অইছে? কার লগে মাতো একলা একলা? হ্যাঁ? কার লগে মাতো? আল্লাহ রে, না মাতরাম কার লগে, তুমি হুনরায়, ও তো মনে করো তুমার লগেও মাতরাম বালা। কিতা অইছে? বাড়ি মারি, এক বাড়ি মারি মাথা ফাড়ি ফালাইছে। ই কিতা করলায়? এটা নমুনা দেখাইলাম রে বাবা, মারছি না। মরি জিরা কি আর। আচ্ছা, এখন কও, কে কার মাথা বাড়ি মারি ফাটাইছে? নূর ইসলামে, তার বউরে। হিগু মুখবাজ, কথায় কথায় তর্ক করে জামাই। ওই জামাইর কথায় কথায় যে বেটিতে তর্ক করে নানি, এটাই তোর কপালে ওলু হইতো। নুরুল ইসলামে তার বউরে বাড়ি মারি মাথা ফাটাইছে, ইখান তুমি জানলায় কিলা? তুমারে কে কইছে? হ্যাঁ? কে কইছে তুমারে? তুমি জানলায় কিলা? কিতা অইলো? কও তে। মাতো তে, কও তে। আর একটা জিনিস আমি বুঝলাম না, নুরুল ইসলামে তার বউরে মারছে, তুমার অত দরদ লাগে কেনে? ও মা, হুনো চাইন বা, তারা জামাইর বউর মাঝে দরবার লাগছে বে, আমারে বিচারর লাগি নিছে, মানে আমারে, মাঝে মাঝে যাই, মানে, বুঝছো না নি? ও তর্কাতর্কির এক পর্যায়ে টুস করি মারি দিছে, টুস করি মারছে, বেটারে রক্ত বারনি আরম্ভ অইছে। কইছে, ওই যে মাথা ফাড়াফাড়ি অইলো, অখন যদি কেস মামলা হয়, কেস মামলা হয়, পুলিশ উলিশ আইবো, ও পুলিশ আইলে সাক্ষী নাম দেওয়া লাগবো, ইখান বুঝো নি? ও সোনার মাই গো, তুমি বিচারি অইলায় কুন দিন? আর আজকে কিতা বইনর বাড়িত গেছো না নি? বিচারো গেছি বে, বিচারো একজনে নিছে, একজনে মানে কইলাম, খালি তো তুমি মানো না। বাইরা মানষে অন্তত মানে, বুঝছো নি? আর বইনর বাড়ি কিতা লাগি যাইতাম? বারবার কিতা বইনর বাড়ি যাই কিনা নি? মান সম্মান ইজ্জতর মাথা খাইছি নি আমি? কিতা তাই কিতা মাতো? বট্টারে যাওগি বইনর বাড়ি, বট্টারে যাওগি বইনর বাড়ি। কিতা কইলায়? আজকে বইনর বাড়িত গেছো না? হাছা কইরায় নি? তো একটা আমার ডেইলি ডেইলি বইনর বাড়ি যাই কিনা? মানষে কিতা কইবো? এরে, আমার কাছে কিন্তু খবর আইবো, বাদে কিন্তু তুমারে ছাড় দিতাম না। তেরা মিয়া, ভালা আছো? ও, জি। ভালা আছলাম, ভালা আছো? ডেইলি যদি তুমার বইনর বাড়ি তুমি যাও না, আজকে কিতা লাগি গেছলায়? অখান তা কও চাইন। কিতা? কথা বুঝি, কথা বুঝি। লাল চা খাইবা নি? না, লাল চাও খাইতাম না। লাল চা, দুধ চা, রং চা, সবুজ চা, সকল চা দিমু। আপনে কউক্কা আমারে অখন কিতা? কিতা? আজকে তাইন গেছলা নি? ওই, ওই। ও হুনো চাইন, আমার বইনর বাড়ি যাইতাম নে বা। আমার বনির বাড়ি যাওয়ার সময় আছে নি? নুরুল ইসলাম তো মাঝে মাঝে তার ফ্যামিলির সমস্যা অয় না নি, তার বউর লগে টুকটাক লাগি যায়। দুইগুন নাকো গুছাও, হারামজাদি আর হারামজাদা, বুঝছো না নি? ও গেলাম তার বাড়িত, আমারে নিল আর কি। ফিকা চা দিছে, তিনবার খাইছি। আচ্ছা, আচ্ছা। ও তর্কাতর্কির এক পর্যায়ে আমি বিচারক যেন, আমার সামনে কিন্তু বউ ঠাস করি মাথা ফাড়ি দিল। ও, নুরুল ইসলামর বউ? ওই ও, অনো আছলাম। ওই তো, তোমার কথায় চাচার হাসি উঠি গেল। নুরুল ইসলামর বউ মাথা ফাড়ি গেছে। ও। আচ্ছা। নুরুল ইসলামর বউ যেন 6 মাস ধরি তাই বাপর বাড়ি আর তাই। বিচার গিয়া কার তুমি করলা? কিতা? নুরুল ইসলামর বউ। ওই, ওই। নুরুল ইসলামর বউ? ওই, ওই, গেছে তাই। নুরুল ইসলামর বউ নি? ওই, আটকাইল? ওই, ওই। তো বিচার করলাম কার বউর ভাই আমি? ও! আল্লাহ মাবুদ, ও বিকুল খালার চেহারা আর নুরুল ইসলামর চেহারা এক। দুইগু তো খালা, বুঝছো না নি? ও খালার বউ। খালার বউ। খালার বউ বিচার করতে গেছিলাম, বুঝছো না নি? খালার বউ। তো কিতা? খালার বউ বিচার করাত গেছলায়। আমি খুব ভালা করি বুঝলাম, তুমি তোমার বইনর বাড়িত গেছো মিছা মাতি আবার। কেনে? কিতা? তোমার বেহায়ার হিসাব না নি? ও যে ডেইলি ডেইলি বইনর বাড়িত যাও, বইনর সুখ শান্তি নষ্ট করতায় নি না, বইনর সংসার নষ্ট করতায় করি উদাই গেছো, কিতা? হাছাখান মাতো, কই গেছলায়? তো মাত নাই, মাত মাতরে, এই ওর লগে মাত মাতরে কিতা লাগিবে? আমার বইনর সংসার আমি ভাঙতাম কিতা লাগি? এটা মাত নাই, মাত মাতরে, আর কুনু মাত পাইরে নাই তুই? ওর লগে মাত নাই রে, বদর মিয়া। ছোট মিয়া আমারে রাস্তাত লাগ পাইছইন। লাগ পাইয়া কইরা, তোমার যাতায়াতর কারণে নানি, তোমার বইন টাইন্না দিলে বা তোমার বাড়িত। ও হুনো, মাত নাই মাত। ইতা ছোট মিয়া ভাইয়ে তোমার লগে ঢং করছইন রে বা চাচা, বুঝছো না নি? আমার বইনর বাড়ি থাকি কখন আমি আইলাম, সমীর বাড়ি থাকি? কই, ইতা তো আমরা কুনু মাত পাইলাম না বা। এরে, তুমি না কইলা নুরুল ইসলামর বাড়িত গেছো বিচার করাত? মাঝখানেদি তো কতখান ডায়লগ আমারে হুনাই দিলায়, কিতা বইনতে তর্ক করলে অলান মারা উচিত, ইতা করা উচিত না নি? এরে, তোমার শিক্ষা অইতো না নি? ঠেলাইয়া মাতো কেনে? মুখ দি মাতো, মুখ দি মাতো, ঠেলাও কেনে? তোমার শিক্ষা অইতো না নি? তার বইন কিতা, বইন বাড়িত, বইন কে দেখইন না নি? তুমি কোথায়? যাইতায়, অবশ্যই যাইতায়। তুমি হামেশা ডেইলি যে যাও, হয়তো তোমারে তারা ভালা চউখে দেখে, কিন্তু আফুরকে যে তোমার সাটা দে তো, সাটা দে। সমাধান করে। ইগু তোমার সামনে সমাধান করে। ও যে আফুরকে যে একটা মানুষর কাছে বিচার দিল, তোমার মান সম্মান না থাকতে পারে, আমার তো মান সম্মান আছে, আছে না নি? পুরুষ মানুষ লাইলা মাত, চাচায়ও লাইলা মাত। তুমি বা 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 কইয়া লইলিছো কিতার লাগি? বেটি মানুষ, আস্তে ধীরে মাতো, মাঝে খারাপ অইবো। তোমারে তো আস্তে মাতিয়াও বুঝাইতাম পারছি না অতদিন। তোমারে জুরে মাতিয়াও আমি পারলাম না আটকায় রাখতাম, মারিয়াও পারলাম না তোমারে আটকায় রাখতাম। আর কিলান আমি আস্তে মাততাম, আর কিলান আমি তোমারে আটকায় রাখতাম, কও আমারে। 2 দিন পরে পরে, 2 দিন পরে পরে যে বইনর বাড়িত যাওগি, গিয়া যে ও যে একটা অবস্থাটা করো, তোমার কিতা মান সম্মান নাই? হে, তোমার মান সম্মান নাই নি? কেনে ইতা করো তুমি? ও বেটা তেরা মিয়া, বইনর বাড়িত মানুষ কিতা হামেশা যায় নি? বইনর বাড়িত যাওয়া হামেশা ঠিক নায় রে বাবা। তোর কিতা শরম লজ্জা নাই নি? আর কছাইন রে পুত, বইনে কিতা সংসার করতো না নি? আচ্ছা, আচ্ছা, কারে বুঝাইরা আপনে? তানরে বুঝাইরা নি? তানরে বুঝাইতে বুঝাইতে আমি পারছি না। এক কানেদি ঢুকাইবা, আরেক কানেদি বার করবা। আমি ঘরর বউ অইয়া তানরে বুঝাইয়া পারলাম না, আটকাইয়া রাখতাম। এরে হুনো, আমি তোমারে সাফ সাফ না করিয়া দিলাইরাম। আর যদি ফার্দার আর যাইতাম নায়, আর যাইতাম নায়, অখনো তো কইবা না নি? অখনো তো কইবা। আর যদি যাও, হুনিয়া যাও, বাকিখান হুনো। আর যদি তোমার বইনর বাড়িত ইলান বেহায়ার লাখান যাও না নি, আমি বারইয়া যাইমুগি। আমি আমার বাপর বাড়িত যাইমুগি। তুমি আর যাইবায় না, মানে যাইবায় না। আর যদিও যাও। আমার কথাটা হুনো, যাইতাম নায় কইছো তো, যাইতাম নায়। কিন্তু লাস্ট একটা বার আমার বইনর বাড়িত যাইমু। যদি না যাই চাচা, বুঝছো না নি? আমার বইনে মনে করবো আমি তাইরে ভুলি গেছি রে বা, কষ্ট পাইবো। বিশ্বাস করবো, ওই লাস্ট একটা বার গিয়া তাইরে কই যাইমু, অবগত করি যাইমু, আর কিচ্ছু না। এরে, ও ভাই, হুনো রে, তুমি যেখান কইছো, তোমার কথা বুঝছি। চাচায় গিয়া খবর কইলে না, কিতা কইছে বুঝছো নি? তুমি কেমনে যাইবা? ও দেখো, তুমি একটা মাত মাতলা রে বা, সকল তাতে বা বেটু মারিও না রে বা। আমার বইন আমি জানি কিতা। তোমার কওয়ায় যদি কইলাম না, চাচা, ও খবর খান গিয়া পৌঁছাইতো রে বা। মনো থাকে যেন, ও লাস্ট বার। মাথাত থাকে, যাইবায় ঠিক আছে, বাট ও শেষ বার। আর কিন্তু না। কইলাম তো, 14 বার খালি কইতাম নি। চাচা, চা খাইবা নি বা? না রে, তার চাচা চা খাইরাম না, চাচা যাইরাম। আচ্ছা। ওখান লাগাইবা লাগাইছি। এখানে কইয়া তান জীবন উদ্ধার অই গেছে নাকি? বালা করছে কইছে। ও ভাই, এক মুড়া মারো গো, এক মুড়া মারো। মুড়া মারো, কথার মাঝে মুড়া, জোয়ার মাঝে মুড়া মারো। কি এক বিপদ নাই। ভাই সাহেব, আপনি ইতা কিতা লাগাইছইন? আমি বুঝলাম না, কিতা হলো, ভাই সাহেব? ভাইরে বা, আপনে এত বড় অইছইন খামোখা। মাথাত মগজ বলতে কুন্তাও নাই। ভাবি, ইতা কিতা মাতরা? কিতা মাতরা? কিতা মাতরা? যেটা মাতরা তো সঠিক মাতরা। হাছা কথা মাতরা। এর মাথাত কুন্তা আছে নি? গিলা বলতে কুন্তা আছে নি? মগজ বলতে কুন্তা আছে? এই হানা হানা বাতাসে বড় অইছে, বুঝছো? বেলুনর লাখান হানা হানা ফুলছে। এই। তা কোন ব্যাপারে আমার বেলুন হয়ে গেল? কোন ব্যাপারে মাতরা? ভাই সাহেব, ইশারা ইঙ্গিত কিচ্ছু বুঝি না, ডাইরেক্ট কইলে একটা জিনিস বুঝি। ও, একটা জিনিস তুমি না বুঝো, তে কও চাই, কিলা বুঝাই কইতা? এরে, তুমি ওলা মাতরায় নি? আমরা শরম লাগে বাবা। আমরা শরম করে না, তাতে শরম? মুখখানটা বন্ধ করো না, বুঝলাম না। ও, হ্যালো, ভাইসাব, কোন ব্যাপারে শরম? আচ্ছা, তুমি তো ইতা কিতা লাগাইছো, হি? আমার ভাইর লগে কিলা মাতরায়? কিলা মাততাম কও চাই? তুমার ভাইরে বুঝাইলে বুঝইন নি? তুমার ভাইর যন্ত্রণায় বাড়ি ঘর ছাড়িয়া যাইবো দিলে। বাড়ি তনে বারইয়া যাইতা কেনে ভাই? বাড়ি তনে বারইয়া যাইতা কেনে? আমি কিতা নিয়ত করছি জানো নি? আমার লাখান অলা নিয়ত করো। আমি নিয়ত করছি আমরা দিও ভাই আইজকু তনে আর বাড়ি তনে বারইয়া যাইতাম নায়। আমরা ঘরো বইতাম দুয়ার লাগাইয়া, বুঝছো? কারণ রাস্তা বায় বারইয়া গেলে তো মাইনষে শরম দেয়। কয় তালইর ঘরো ভাই বইয়া বাড়ি বই থাকে, বুঝছো? আমরা ঘরো বইতাম নে, আর তেরা মিয়ায় নায়। আমরার বাজার হাট সকলতা, ঘরর কাম কাজ সবতা করবো নে তেরা মিয়ায়। ভাইসাব, আপনারা কিতা মাতরা? আমারে নিয়া মাতরা, কি অইছে, একটু বুঝাইয়া কইবা নি? ভাইসাব, আপনারার কিচ্ছু মাতা লাগতো না, আমার ভাইরে আমি বুঝাইয়া কইয়ার। ভাই, তুমি আমার সুখ শান্তি চাও না নি? ও, হুনো চাইন। ও সাব, ইতা কিতা মাতে? আপন ভাইয়ে বইনর সুখ শান্তি চায় না, দুনিয়ার মাঝে কুন ভাইয়ে ইলা চাইতো নায় বে? তোর সুখ শান্তি চাই গো দিতে বারবার, বারবার আমি তোর কথা তাই। ই কথা কইছ না তা? কেনে? কেনে? তারা তুমারে অত বেইজ্জত করে, অত ছোট করে, অত অপমান করে, অত জুতা মারে, তার বাদেও তুমি বারবার কিতা লাগিয়া? কিতা লাগিয়া তুমি আমার সামনে তারা তুমারে ছোট করে? আমার ভালা লাগে নি, তুমি আমার ভাই না নি, আমার কষ্ট লাগে না নি? ও, তারা অউ ব্যাপারে মাতরা নি। আল্লাহ, তারা অউ ব্যাপারে মাতরা, আমি তো চিন্তা করি পারলাম না যে অউ ব্যাপারে তারা মাতরা করে। ও ভাই। তুমি খাও বেশি, তুমি তারার সাতাও বেশি। কেনে খাও তুমি, কেনে? বইনরে, মা বাপে যে কইয়া গেছলা আমারে, যে জাগা দিলে তারা তোর বইনরে বিয়া দিবে, তুই বারবার চোখে দেখার জাগা দেখি। আমি তো মায়ার টানে আই রে বইন, আমি তো তোর কাছে খাইবার লাগি আই না। তোর উপরে তারা দিলে আমি তো বুঝতে পারলাম না, কে বইরা ভাই তা না, কে বইরা ভাই তা, কে বইরা বাটা আমি তা পাইতা। ও ভাই সাহেব, আমি তো আমার বইনরে দেখা দেই রে বাবা। বইনরে, আইজকে তো আমি আইছি, আইজকে আমি আইছি, আর তোর ইখানো আমি আইতাম না। আইজকেও কথা কওয়ার লাগি আইছলাম যে রে বইন, আমি আর তোর বাড়িত ইলা আইতাম না। আশপাশ মানষেও খারাপ পায়। এর লাগি অতা কওয়ার লাগি আইছলাম। অতা কওয়াত আইয়াও তো নিজর কানায় জুতাটা খাইলাম। চোখে দেখলাম, সবে কিলা মাতলা। বইন, বিশেষ করি মাইজাইনে কইছলা আমারে, ও তেরা, যেন ফুড়িটারে বিয়া দেস, তোর বইনরে তুই চোখে দেখা কথা একটু বারবার গিয়া দেখিস, এর লাগি মায়া আইতাম রে বইন, আমি তো খাওয়ার লাগি আইতাম না। ভাইরে, আমরা মনে হয় ভুল করিলিছি রে ভাই। আসলে আমরার বুঝর অভাব। আমরা যা ভাবছি রে ভাই, তা নায়। তুমি যে তুমার বইনর মায়ায় আও, ইখান আমরা উল্টা বুঝছি রে ভাই। আমরা আরো রং চিন্তাধারা করিয়া তুমারে অপমান করছি রে ভাই। তুমি আওয়া যাওয়া করিও রে ভাই। ওই ভাইসাব, তুমার যখন খুশি তখন তুমি তুমার বইনর বাড়ি আইও। আর পারলে আমরারে মন থাকি মাফ করিয়া দিও। ইতা আমরার মনো কিচ্ছু নিও না। ও ভাই, তুমি রাগ করিও না রে ভাই। আমরা ভুল করছি রে ভাই, আমরা ভুল আমরা বুঝতাম পারছি। আপনে যা মাতিছইন ঠিক আছে, আপনার মাত ঠিক আছে। আমি অন্যায় করছি, ঠিক আছে। বইন ভাতিজি বিয়া দিলে যে বারবার যাওয়া লাগবো, আপনার হয়তো ফ্যামিলির কত নোংরা সমস্যা থাকতে পারে। আমি যে খালি ফটফটে আইতাম, আমার তো বিবেক থাকা উচিত, আমার বিবেক নাই। তুই কই তোর ভাইরে বল, তোর ভাই বিবেক নাই, বিবেক নাই। ও ভাই, ও ভাই, শোনা ভাই, তুমি রাগ করিও না ভাই। বলো, ভাই। ভাই, ইমন। ভাই, রে, বাপ, ভাই। সরি ভাই। ও ভাই, রাগ করিও না। আচ্ছা, আসলে আমরা ভুল করছি, আমরা আসলে বুঝর ভুল, বুঝছি না? আমরা কইতাম আসলে এক লাখান, কইলিছি আর কইলিছি আর লাখান। ভাই সাহেব, আপনার যে সময় খুশি, ও সময় আইবা। আমরা তো ভুল গেছিলাম, আপনাকে একবার আমার বন্ধু, আমার বাবা বলে,